그래픽 카드를 제거하려면은 왼쪽에 있는 나사 두 개를 풉니다. 나사 두 개를 풀고 그래픽 카드를 그냥 당기면은 안 빠지고, 여기 보면은 한 뼘 정도 되는데 밑에 보면 걸쇠가 있거든요. 여기 보면은 파란색으로 된 걸쇠가 있어요. 여기 있는 걸쇠를 눌러서 걸쇠를 풀어줘야 됩니다. 풀고 이거를 이제 위로 살짝 살짝 흔들면서 빼면 돼요. 이렇게 빼면 됩니다. 다시 끼울 때는 여기 홈에 맞춰서 다시 끼우시면 됩니다. 그러면 끼우면은 여기 걸쇠가 다시 올라와서 걸려요, 그래픽 카드에. 그리고 나사 두 개를 다시 조여주면 됩니다.